এহন মাইয়াফোয়াল আইজা 12টা বছর কাজল চেয়ারম্যানে কাঁদাতে। 12টা বছর কাঁদে তার কাজল চেয়ারম্যানে। আজিয়া আঁই আজি উপস্থিত যাইতে কারণ আঁই অ্যাক্সিডেন্ট, আঁই এই জ্বালায় আঁই মাথা ঘুরিয়ে গাড়ির তলে পড়িয়ে আঁই আজিয়া 5 বছর আতুর। আসসালামু আলাইকুম। আঁই একজন আমুশিয়াবাসীর ক্ষুদ্র নাগরিক, কাঠুরিয়া খাট খাড়ি ভাত খাই। এই ভূমিদস্যু কাজল চেয়ারম্যানত্তুন আঁই এক্কান বাঁচতাম চাই। আঁই এইল্যা আঁর ডইক্যা নিরহ বউত মানুষরে মানে তারা ফথত লামাই, আঁরে আজিয়া ফথে ফথে ঘুরের কাজল চেয়ারম্যানে। কাজল চেয়ারম্যানর দ্বারা আজিয়া আঁই ফথর ফকির। আঁর কাজল চেয়ারম্যানর দ্বারা আজিয়া আঁর নিরাশ্রয়, আশ্রয় নাই। আঁর মাইয়াফোয়াল আজিয়া 12টা বছর কাজল চেয়ারম্যানে কাঁদাতে। 12টা বছর কাঁদে তার কাজল চেয়ারম্যানে। আজিয়া আঁই আজি উপস্থিত যাইতে কারণ আঁই অ্যাক্সিডেন্ট, আঁই এই জ্বালায় আঁই মাথা ঘুরিয়ে গাড়ির তলে পড়িয়ে আঁই আজিয়া 5 বছর আতুর। অ্যাঙ্গেল দি দিয়ে রাঁটি। আজি আঁর মাথা নার্ভাস গরি ফেলাইয়ে দে এই কাজল চেয়ারম্যানে, আর এই ভূমিদস্যু কাজল চেয়ারম্যানর এক্কানা আঁরার অইল অনুরোধ, এই ভূমিদস্যু কাজল চেয়ারম্যানত্তুন আমুশিয়াবাসীর, সাধারণ আমুশিয়াবাসীর এক্কানা বাঁচাইলে আঁই খুশি অইয়ুম। আঁর ডইক্যা আর কেউ যেন নাকি ন কাঁদে। বুঝলেন না? আঁই তো কাজল চেয়ারম্যানর চাচতো ভাইত্তুন জাগা কিনি দি, কারণ তারার লগে হনো দিন সিমেন্ট ঢালি ন গরি, কিছু ন গরি, আঁর দলও আছে, বেক্কিন আছে। তে আঁই তো লেখাপড়া ন জানি, নামজারি কি জিনিস আঁই ন জানি, হতে ভিতরে ভিতরে টিঁয়া দিয়ে আঁর জাগা নামজারি গরি ফেলি, আঁত্তে টিঁয়া চানে কেস গরি ফেলাই, আঁত্তে টিঁয়া চানে আঁরে হাবাই ফেলাই, তহসিল অফিসরে হাবাই ফেলাই, তে ন কিনি ন কিনি, টিঁয়া দি দিয়ে দুনিয়ার জাগা বেগিন নামজারি গরি গরি রেখে আজি আঁরারে ফথর ফকির বানাই। আজি কি আঁরা ভাত খাইয়ুম, না কার মাল দুইজুম? আর আঁরা কডে যাইয়ুম, নাইতে বস্ত আঁর মাইয়াফোয়াল আজি কাঁদে 12টা বাজে কাজল চেয়ারম্যানর দ্বারায় আজি আঁর মাইয়াফোয়াল কাঁদে, আজি আঁর মাইয়াফোয়ালর জীবন শেষ। আজি এই দুঃখ প্রকাশ আঁরা মানে এই ভূমিদস্যুত্তুন এক্কান আমুশিয়াবাসীরে যদি বাঁচাই, ইয়ান আল্লাহর রহমতে খুশি অইয়ুম। আঁর ডইক্যা যেন নাকি আর কেউ ন কাঁদে, আঁই ইয়ান সরকারর কাছে আবেদন। তই আঁই মনোরঞ্জনত্তুন দুই অংশ লই, পরিমলত্তুন এক অংশ লই, লই, পরিমলত্তুন লই, গিয়াত্তুন লই, সতীশত্তুন লই। ইন এই যে 2005-ত লই, 2005-ত। আঁরে হনোদিন মানাও ন গরে, কিছু ন গরে, বুঝন না? এনে হয় দে, আঁই তোঁয়ারে দুঁরাইন্যা, আঁই তোঁয়ারে দুঁরাইন্যা নাম ভাঙাই দিয়ুম, ভাঙাই দিয়ুম। ভোটর ফরে দিয়ুম, এন দিয়ুম, তেন দিয়ুম। আর তো অত তো মানে ক্ষমতা, আর কেয়ারে যাইতাম হইলে তে ডরিয়েও ন যায়, ভাঙাই দিবো দিবো গরি ন দে। হয় দে তুই আঁরে ন হইয়েরে কিনিস কে? এতাল্লাই গইজ্যি দে। 12 বছর কাঁদে, আর গরিবর মাইয়াফোয়া চোগর ফানি বুলি হনো অভাব নাই। আঁই এই দেশর লাই মুক্তির বাড়ি দুয়া ভাত রাঁধি খাবাই, কিছু গরি ন ফাইল্যো, দুয়া ভাত রাঁধি খাবাইলাম। হ্যাঁ? আঁই অবস্থা দুয়া ভাত খাই গরি মরি যন গই, আঁই অসহায়, আঁর ঘরগানত পড়ি দি। এখন আঁই নিরাশ্রয়, আঁই মসজিদর ফরুদ্দারত ইসমিলে জাগাত এক্কান গুরুমকে কুড়ুল ঘর বান্ধি আছি। আজি আঁর বয়স, আঁই অ্যাক্সিডেন্টে 5 বছর, 5 বছর গেলি। আজি ঘরত বই রই, আঁই অ্যাঙ্গেল দি দি আঁটি, আল্লাহ, আঁরে কেনে আঁর মাইয়াফোয়ালর ভাগ্য, আঁর তিন্না মাইয়াফোয়ার ভাগ্য। আর আজি গরিবর ফোয়া গিয়া বুলি, চোগর ফানি বুলি হনো দাম নাই, পয়সাওয়ালার ফোয়া চোগর ফানি ফেললে আজি দুনিয়া লাগতো না। আর মাইয়াফোয়াল ক্ষুধার জ্বালা কি জিনিস, যে ক্ষুধাত, যে যাত্তে ক্ষুধা লাগিতে হয় তার তো। কাজল চেয়ারম্যানর চাচার, সত ভাই তারাত্তুন আঁই জাগা কিনি, বুঝলে না? তই আঁর জাগা তে নামজারি গরি, তাত্তে ফুছার গইজ্যি, হয় আঁরে ন হইয়েরে কে লইস, এতাল্লাই গইজ্যি দে। কাজল চেয়ারম্যানে হয় দে আচ্ছা ভোটর ফরে গরি দিয়ুম। ও কাকু, আর ইয়ান গরি দিবো। হয় দে ও এখন কাকু আছে না, এখন চেয়ারম্যান। বুঝলেন না? চেয়ারম্যান ডরে আঁর বউ ফোয়া হয় দে ইতা মারিবো ধরিবো, ইতারে কিছু ন কই। রায় শাহিন তারা ভোট দিতে ওই ভোট দি। শাহিন, ওই নেতা শাহিন, নেতা শাহিন তারা, নিরঞ্জন তারা ভাঙাই দিবো কই। এ শাহিনরও জাগাত আছে, আঁই যিয়ত আছি, ইতারা আঁরে মারি ধরি দুঁরে দিতো চার। ইয়ান চেয়ারম্যান মাইনষে আরো দুঁরে আঁই যাই ফরে। আঁই আঁত্তু এহন রোডমাল আছে না, কিছু আছে না, আঁই মেডিকেল কিতার মাঝে 12টা বছর কাটেতে। ও বেটা, আঁই তোঁয়ারার কাছে আবেদন, সরকারর কাছে আবেদন, মানে আমার এই ভূমিদস্যুত্তুন আমুচি ইনানো বউত জাগা, বউত গরিব গরিব, এই ভূমিদস্যুত্তুন আমুচিবাসী সাধারণ মানুষরে এক্কা রক্ষা গরি তাইলে ইয়ানে বড় বড় আঁর মাইয়াফোয়ার, আঁই কেয়ার হক ন চাই, আঁর হক, আঁই কেয়ার হক লই দুনিয়াত্তুন যাইতাম ন চাই। আঁর হক্কান আদায় গরি দিলে ইয়ান আল্লাহর কাছে শুকরিয়া, শুকরিয়া আদায় গইজ্জুম।